ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104 ธรรมะคลายเครียดก็ดี เฟซบุ๊กวัดฝายหินก็ดี โดยท่านอาจารย์วิสุวัฒน์ วรกิจโจ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ สถานีวิทยุแดนดินถิ่นล้านนา 103.50 แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิดรับสัญญาณเป๋นประจ๋ำ เวลาตั้งแต่ตี 3 เป๋นต้นไป แล้วก็ตี้สถานีวิทยุ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ บ่เต้าแต่นั้น ก็มีตี้มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม จังหวัดเจียงใหม่ หลายคลื่นหลายสถานี ตี้เปิ้นเกาะสัญญาณ เชื่อมสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน มาปะมาปบกับรายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย เป๋นประจ๋ำ มาปะกั๋นแล้ว ก่อนอื่นนั้นก็ขอเจิญจวนทุกท่านได้ไหว้พระ แล้วก็ฮับปอนเหียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ของใผของมัน แต่ละผู้แต่ละท่าน นอนฟังก็ได้ บ่เป๋นบาปเป๋นกรรมหยังสักอย่าง นอนฟัง จิตใจ๋จดจ่อ ต่อนี้ไป เจิญฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ได้ ตื่นเจ๊าขึ้นมาไหว้พระแล้วก็ฮับปอนไปเรียบร้อยแล้ว ยังบ่ตันได้มืนต๋า เฮาก็ได้บุญกั๋นแล้ว ยังบ่ตันได้ออกจากตี้นอน เฮาก็ได้บุญกั๋นแล้ว บุญเกิดจากก๋านได้อาบน้ำฟังธรรม เปิดวิทยุฟังธรรมะ สาระต่างๆ ตางด้านพระพุทธศาสนา ส่งความปรารถนาดี ส่งก๋ำลังใจ๋ไปเถิงญาติโยมต้านตังหลายทุกท่านทุกคน ขอหื้อเฮาตังหลายทุกท่าน เก็บเกี่ยวเอาช่วงเวลานี้ ฟังกั๋นหื้อดี เฮาต้องอาศัยก๋านได้ยินได้ฟังเป๋นประจ๋ำ ต้องอาศัยก๋านฟังบ่อยๆ ฟังไปเจี่ยๆ ฟังไปใจ้ๆ เปื้อจะปลูกฝังศรัทธาก็ดี ความเปียรปั๋ญญาเฮาก็ดี โดยเฉพาะว่าบางครั้งบางที จิตใจ๋ของเฮาตกต่ำ ท้อถอย ท้อแท้ ในก๋านตี้จะทำความเปียร ในก๋านตี้จะประพฤติปฏิบัติ ถ้าหากว่าเฮาได้ฟังธรรม ก็ว่าเฮาได้ศึกษาธรรมะ จะได้ด้วยก๋านอ่านหนังสือธรรมะ ด้วยก๋านฟังธรรม ฟังบรรยาย ตั๋วนี้ก็จะเป๋นส่วนนึ่งตี้ดึงศรัทธาของเฮาหื้อเกิดขึ้น เมื่อศรัทธาของเฮาเกิดขึ้น ความเปียร วิริยะก็จะตวยมา เป๋นแฮงจูงใจ๋ ตี้จะทำความดี สร้างความดี คนตี้ท้อถอยจากความเปียร เพราะว่าศรัทธามันเสื่อมลง ฉะนั้นคนตี้ประพฤติปฏิบัติธรรมใหม่ๆ จะดีในเรื่องของความเปียร บางคนเวลาปฏิบัติใหม่ๆ ก็หมั่นขยันตี้จะอยากปฏิบัติ อยากสวดมนต์ อยากภาวนา อยากปฏิบัตินั้นปฏิบัตินี้ เพราะก๋ำลังศรัทธามีแฮงกล้า แต่บางคนตี้ไปเมินๆ ใหม่ๆ ก็เต็งดี ปฏิบัติดี เมินเข้าเมินเข้าก็โดนความเกียจคร้าน โดนนิวรณ์ครอบงำ บ่ใค่ลุกเจ๊า บ่อยากสวดมนต์ บ่อยากภาวนา อันนั้นเพราะว่าศรัทธาลดลง บ่มั่นคง ศรัทธาตก เฮาตังหลาย ตื่นมาเมื่อเจ๊า ฟังรายก๋านครูบาอาจ๋ารย์สังฆะ ก็เป๋นก๋านปลุกศรัทธา ปลูกศรัทธา เฮาตังหลายได้ฟังธรรม ร่าเริงในธรรม เกิดความซาบซึ้งในธรรม แถมอย่างนึ่งตี้เฮาศรัทธาเพิ่มขึ้น ก็ว่าดึงศรัทธาหื้อตกลงไป แล้วก็ปิ๊กขึ้นมา สิ่งสำคัญคือก๋านเข้าหาคนตี้เปิ้นประพฤติปฏิบัติดี ปฏิบัติชอบ เฮาต้องหมั่นเข้าใก้ หมั่นเข้าหา มีความเปียร มีก๋านสนใจ๋ในก๋านปฏิบัติ ข้อวัตร ข้อปฏิบัติ เมื่อเฮาได้อยู่ใก้ เฮาได้ปะได้ปบได้หันคนตี้ปฏิบัติดี ปฏิบัติชอบ มีศีล มีธรรม มีความเปียรประพฤติปฏิบัติดี จิตใจ๋ของเฮาก็จะเกิดความอาจหาญร่าเริง มีก๋ำลังใจ๋ขึ้นมา ฉะนั้นญาติโยม คนเฮาจ๋ำเป๋นจะต้องเซาะแสวงหาคนตี้ปฏิบัติดี ปฏิบัติชอบ เข้าไปหาหลวงปู่ หลวงพ่อ หลวงลุง ครูบาอาจ๋ารย์ ตี้เปิ้นปฏิบัติ เปื้อตี้ตั๋วเก่าเฮานั้นจะได้มีก๋ำลังใจ๋ ค รูบาอาจ๋ารย์ก็จะเป๋นก๋ำลังใจ๋หื้อเฮา คนตี้มีศีลมีธรรม เปิ้นก็จะมีเมตต๋าแผ่มาเถิงเฮา เฮาได้ปะได้หัน ก็จะเยียะหื้อจิตใจ๋ของเฮานั้นจื้นอกจื้นใจ๋ ตั๋วนี้ก็จะเป๋นสิ่งตี้จ้วยประคับประคองจิตใจ๋ของเฮา สิ่งแวดล้อมนี่มีความสำคัญ ตรงกับมงคลในพระพุทธศาสนาตี้เปิ้นบอกว่า อเสวนาจะพาลานัง บัณฑิตานัญจะเสวนา พุทธองค์เปิ้นสอนหื้อเว้นไก๋จากคนพาล เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อไก๋แสนโยชน์ ตรงกั๋นข้าม ต้องพยายามเข้าหาบัณฑิต เข้าหานักปราชญ์ผู้ฮู้ ก๋านได้เข้าหาบัณฑิต คบบัณฑิต ก็จะนำความสุข นำความมงคลมาสู่เฮา ส่วนคนพาลนั้นต้องหลีกเลี่ยง ถ้าเฮาอยู่กับคนพาล จิตใจ๋ของเฮาก็จะมีแต่ตกต่ำ คนพาลบ่ใจ้เฉพาะว่าเป๋นคนเกเร เป๋นคนทุจริต เป๋นคนผิดศีลผิดธรรมเต้าอั้น เถิงจะฮ้องคนพาล แม้แต่คนเกียจคร้าน บ่ทำก๋านทำงาน บ่มุ่งมั่นในก๋านปฏิบัติ อันนี้ก็ถือว่าเป๋นคนพาลได้อย่างนึ่งเหมือนกั๋น คนพาลในตี้นี้ ต๋ามตี้อู้นี้ เวลานี้ในความหมายคนพาลคือคนตี้อ่อนแอต่อความดี ยินดีต่อความชั่ว ถ้าเฮาไปเข้าใก้คนเหล่านี้ ก็จะเป๋นคนตี้เกียจคร้าน เอาแต่อู้สนุกสนาน อู้จ๋าเหลวไหล บ่ตั้งใจ๋ทำจริง เฮาก็จะตกต่ำไปตวย ญาติโยม ถ้าเฮาบ่ระมัดระวัง เฮาจะคล้อยต๋าม สนุกสนานไปต๋ามเขา เล่นไปต๋ามเขา ฟุ้งเฟ้อไปต๋ามเขา ถ้าเฮาพิจารณาอย่างนี้ เฮาก็จะต้องพยายามหลีกเลี่ยง เข้าใก้คนดี ตี้เปิ้นมีก๋านปฏิบัติ ตี้เปิ้นมีก๋านหมั่นทำความเปียร วันนึ่ง เขาเดินจงกรม นั่งสมาธิภาวนา ใจ๊เวลาหื้อเป๋นประโยชน์ อ่านหนังสือธรรมะ ฟังธรรมะ บ่ไปคลุกคลีกับเจ้าหมู่ เฮาได้ปะได้หัน เฮาก็เกิดก๋ำลังใจ๋ว่า เออ คนตี้เปิ้นปฏิบัติดี ปฏิบัติชอบ เปิ้นปฏิบัติกั๋นอย่างใด ตั๋วญาติโยมเอง เฮาตังหลายก็เป๋นคนเหมือนกั๋น แต่เป๋นจาใด ทำไมเป๋นจาใดเฮาเถิงปฏิบัติได้บ่เต๋มตี้ ทั้งๆ ตี้เวลานั้นเต้ากั๋นหมด อย่างเวลาช่วงเจ๊าเนี่ย ขณะตี้คนอื่นหลับไหล เป๋นจาใดเฮาเถิงทำได้ ก็เพราะว่าเฮามีความเปียร ท่านผู้ฟัง เมื่อเฮามีต้นแบบ เฮาก็มีก๋ำลังใจ๋ มีแฮงบันดาลใจ๋ บางทีเฮาก็มาสงสัย เอ๊ะ เปิ้นเยียะหยังทำได้ เยียะหยังเฮาบ่มีความเพียรพยายาม มันก็จะดึงดูดกั๋นไป ดึงจิตดึงใจ๋ของเฮาหื้อสูงขึ้น อันนี้ฮ้องว่าได้สิ่งแวดล้อมตี้ดี เฮาก็ยินดีไปตวย ฉะนั้นญาติโยม เฮาต้องใจ๊วิธีหลายๆ อย่างตี้จะหื้อศรัทธาของเฮาเจริญขึ้น คือหมั่นอาบน้ำฟังธรรม หมั่นคบหาบัณฑิต ปลีกตั๋วเองสงบวิเวก อยู่ในสังคมตี้ดี สังคมตี้มีธรรมวินัยข้อวัตรปฏิบัติ เยียะหื้อศรัทธาเกิดขึ้น ถ้าเฮาไปอยู่กับคนพาลคนทุจริต ก็จะทำหื้อจิตใจ๋เฮาท้อถอยเอือมระอา จิตใจ๋บ่เบิกบานแจ่มใส แต่ในจีวิตของคนเฮานั้นนี่ ท่านผู้ฟัง บางครั้งก็เป๋นสิ่งตี้หลีกเลี่ยงบ่ได้เนาะ ยิ่งญาติโยมเขาตังหลาย อยู่ในฐานะตี้เป๋นฆราวาส จีวิตก็เหมือนตี้จะว่าคับแคบไป ก็คือตางตี้มันจะปลอดโปร่งโล่งสบาย มันก็บ่ค่อยตี้จะมีตี้เดิน เต๋มไปด้วยขวากหนาม เต๋มไปด้วยอุปสรรค เต๋มไปด้วยสิ่งตี้มายั่วยวนทำหื้อลุ่มหลง ล่อหื้อเฮาทุจริต เยียะอะหยังก็อดตี้จะเป๋นบาปเป๋นกรรม ผิดศีลผิดธรรมบ่ได้ ทำอาชีพอะหยังก็มีแต่จะอดตี้จะมาจุมาหลอกมาลวงเขาบ่ได้ เบียดเบียนชีวิตทรัพย์สินของเปิ้น มันบริสุทธิ์ยาก วิสัยฆราวาสนี่ ถ้าคนตี้เป๋นเจ้าไฮ่เจ้านาเจ้าสวน ก็จะต้องไปผลาญชีวิตสัตว์อื่นๆ ไปเยอะแยะมากมาย ก็ว่าสมัยนี้ เนี่ย ถามว่าเฮาบ่ได้ไปเบียดเบียนอะหยังลู่ เบียดเบียนกะ ใจ๊ยาฆ่าแมลง เครื่องปราบศัตรูพืช วัชพืช พืชพันธุ์ธัญญาหารก็ฮู้สึกว่า เออ บ่ได้ผล ก็จ๋ำเป๋นจะต้องมีอันเนี้ย มีเครื่องมือในก๋านตี้จะสร้างบาปสร้างกรรมเหมือนกั๋น บ่ว่าจะเป๋นกรรมเล็กกรรมน้อย คือกรรมตี้บางทีเฮาก็บ่อยากจะทำ แต่ก็ถือว่าเป๋นบาปเป๋นกรรมเหมือนกั๋น เป๋นป้อก๊าแม่ขายก็จะต้องอดตี้จะมาโกหกบ่ได้ เต้าตื้นนะ เนี่ย ขายเต้าตื้นนะ เนี่ย ก็ก๋ำไรมันตึงได้หั้นแล้ว ทุนมาเต้าอี้ เนี่ย เออ กั๋วว่าจะขายบ่ได้ ทำงานราชก๋าน ทำงานบริษัท บางทีก็ต้องคล้อยไปตวยเจ้านาย เปิ้นใจ๊หื้อเฮาจุ เฮาก็จุ เปิ้นใจ๊หื้อเฮาทุจริต เฮาบ่ทำก็บ่ได้ บางทีก็มีเรื่องขัดแย้ง มีเรื่องตี้คับแค้นในใจ๋ บ่เหมือนชีวิตของนักปฏิบัติ เฮาควรจะปลีกเวลา ช่วง 7 วันเนี่ย ญาติโยมเอาวันพระวันศีล บ่ว่าเข้าวัสสาออกวัสสา มาพักจิตพักใจ๋ของเฮา ตั้งมั่นอย่างเมื่อเจ๊าเนี้ย เออ เจ๊านี้เป๋นวันศีลลูนี่ ตื่นเจ๊าขึ้นมาเปิดวิทยุฟังต้านพระครู ปฏิบัติไปตวย นุ่งขาวไปตวย ไหว้พระนั่งสมาธิ จะนอนก็ได้ วันนี้เฮาเอาตั๋วเก่ามาบวชเหียวันเนาะ ถึงแม้ก๋ายบ่ได้บวช เฮาก็บวชใจ๋ อยู่ตี้บ้านก็ปฏิบัติ ทำวิถีตั๋วเองหื้อแตกต่างจากวิถีปัจจุบันเหียน้อย ญาติโยมต้านตังหลายบ่ใจ้เผลอเลอไป ทำอะหยังตี้จะปาตั๋วเองไปสู่อบายเนี่ยง่าย ต้องฝืน ชีวิตของก๋านบวชใจ๋นั้นมันโปร่งโล่งสบาย เพราะบางทีเฮาบ่ต้องไปกึ๊ดเรื่องหยังแล้ว มันสบาย ญาติโยมต้านตังหลาย บางทีเฮาเลือกบ่ได้เนาะ เฮาจ๋ำเป๋นจะต้องอยู่กับสังคม อยู่กับชีวิตอื่นๆ อยู่กับจิตกับใจ๋คนอื่น สิ่งแวดล้อมอย่างอื่น ก็อยู่ไปต๋ามหน้าตี้ตี้เฮาปอจะฮับผิดชอบได้ อย่างต้านตังหลายญาติโยมมีครอบครัว มีลูกมีหลาน สามีภรรยา ก็ทำต๋ามหน้าตี้ตั๋วเองจ๋ำเป๋นจะต้องฮับผิดชอบ มีป้อมีแม่ตี้จะต้องเลี้ยงดู ก็จ๋ำเป๋นตี้จะต้องทำหน้าตี้ในก๋านฮับผิดชอบ ถือว่าเป๋นก๋านปฏิบัติธรรมอย่างนึ่งอะ ความกตัญญูกตเวที ก๋านทำหน้าตี้หื้อสมบูรณ์ของตั๋วเก่า อยู่ในครอบครัวเป๋นสามีตี้ดี ภรรยาตี้ดี เป๋นป้อเป๋นแม่ตี้ดีของลูก เป๋นลูกตี้ดีของป้อของแม่ อันนี้เฮาก็จะต้องดียิ่งขึ้นไป เอาธรรมะนั้นมาใจ๊ ศึกษา ฝึกปฏิบัติ แล้วจะเอามาดำเนินในชีวิตประจ๋ำวันเฮา ในชีวิตตี้เฮาจะต้องอยู่กับสังคม อยู่กับก๋านงานเกี่ยวข้องกับบุคคลต่างๆ เฮาจะป่อยเวลาหื้อผ่านไป หื้อมันจบหน้าตี้หมู่นี้ แล้วก้อยปฏิบัติ แล้วก้อยมาบวช มันบ่ตันก๋าน ในสถานภาพตี้เฮายังเป๋นฆราวาส แต่เฮาก็มาปฏิบัติ เอาใจ๋มาบวช เพราะจีวิตของเฮานั้นมันบ่แน่นอนอะหยังอะ ฉะนั้นเฮาจะต้องเอาธรรมะจากก๋านปฏิบัติเข้าไปสอดแทรกในจีวิตประจ๋ำวันของเฮาหื้อได้ แต่ก็เป๋นเรื่องตี้ทำได้ยากขึ้นแถม เพราะว่าอารมณ์ตี้มากระทบสิ่งแวดล้อมต่างๆ เฮาอาจจะบ่มั่นคงเต้าใด มันอาจจะทำหื้อเฮาทำยาก ฉะนั้นเมื่อเป๋นอย่างอี้ เฮาควรจะหาเวลาหื้อตั๋วเอง อย่างช่วงเจ๊าเนี้ย เขาบ่ใจ้ลุกกั๋นเตื้อหรอก เฮาลุกมา หมายถึงว่าเฮาได้เอาเวลาหื้อตั๋วเก่า ฝึกซ้อมตั๋วเองหื้อมันเก่ง หื้อจิตใจ๋เข้มแข็ง แล้วเฮาก็จะไปปะสังคมเหล่านั้น ต้องหัดจัดสรรปันเวลา ปลีกเวลา ฝึกซ้อมตั๋วเอง เหมือนนักกีฬา เหมือนนักมวย ต้องเก็บตั๋วฝึกซ้อมหื้อดี แล้วก้อยขึ้นเวทีเข้าชก แต่ถ้าเฮาบ่ได้ฝึกซ้อมขึ้นเวทีเลย ยังบ่ตันได้ก้าวขึ้นเวทีก็พ่ายแพ้ ก๊าน ก็หมายถึงในชีวิตประจ๋ำวันของเฮา เฮามีความพ่ายแพ้ต่อกิเลส พ่ายแพ้ต่ออารมณ์ตี้มากระทบ ทำหื้อเฮาโขด ทำหื้อเฮาโลภ ทำหื้อเฮาหลง ทำหื้อจิตใจ๋ของเฮานั้นเยือกเย็นเป๋นบ่ได้ พ่ายแพ้ต่อข้าศึก พ่ายแพ้ต่อกิเลส แต่หากว่าถ้าเฮาฝึกตั๋วเอง ฝึกซ้อมตั๋วเอง เก็บตั๋วได้สักระยะนึ่ง อย่างน้อยสัปดาห์ก็ได้เหียวันเนาะ ฝึกฝนอบรมจิตใจ๋ตั๋วเก่า อาศัยธรรมชาติ อาศัยสิ่งแวดล้อมตี้เป๋นสัปปายะ ต้องตี้มีสัปปายะเหมาะสม บุคคลสัปปายะ คนตี้มาเกี่ยวข้องก็มีศีลมีธรรมไปตวยกั๋นล่องๆ สถานตี้สัปปายะรื่นรมย์ ทำหื้อเฮาสงบง่าย เฮาฝึกปฏิบัติจ๋นใจ๋เฮาสงบ มีความเป๋นปกติ เฮาก็จะดำเนินชีวิตประจ๋ำวันของเฮาได้ต่อไปอย่างสบาย แต่ถ้าหากว่าเฮาบ่มีโอกาสตี้จะใจ๊เวลามาฝึกฝนตั๋วเองได้เมินๆ เฮาก็ใจ๊เวลาเป๋นช่วงเป๋นช่วง แต่ทำเป๋นประจ๋ำ ฟังธรรมบ่อยๆ ปฏิบัติหมั่นๆ หมั่นเข้าหมั่นเข้า ก็ยังดี ก้อยๆ สะสมไปกำน้อยกำน้อย ทีละเล็กละน้อย จากตี้เฮาฟังบ่ฮู้เรื่อง แต่วันต่อๆ ไปก็ก้อยฮู้ขึ้นกำน้อยกำน้อย จากวันตี้เฮาตั้งกำถามกับตั๋วเก่าว่า ไหว้พระได้อะหยัง เฮาจะมานั่งสมาธิได้อะหยัง เฮาจะมาเดินจงกรมได้อะหยัง เฮาจะตื่นขึ้นมาฟังธรรมได้อะหยัง ตี้เฮาตื่นกั๋นขึ้นมากู้เจ๊ากู้เจ๊าเนี่ย เฮาฟังเฮาได้อะหยัง จากวันนั้นเถิงวันนี้ เฮาทำไปทำไป จิตใจ๋ของเฮาก็สงบได้ บ่มีสิ่งใดตี้จะทำได้เหมือนเฮา เฮาต้องหื้อก๋ำลังใจ๋ตั๋วเก่า ถ้าเฮาว่ามีความเปียรหั้นแล้ว เฮาอ่านหนังสือ เฮานั่งฟังธรรม เฮาท่องจ๋ำ ญาติโยมบางทีรอบเดียว มันจ๋ำบ่ใจ้ได้ เฮาก็จะต้องท่องเป๋น 10 รอบ 10 เที่ยว 100 เที่ยว 1,000 เที่ยว อย่างเฮาสวดมนต์กั๋นเนี่ย ใหม่ๆ ก็เปิดหนังสืออยู่ เมินไปเมินไปก็ปิดหนังสือ ปิดหนังสือก็กำนั้นถูกบรรจุในสมองก็ว่าได้คล่อง ต้านผู้ฟัง มันจ๋ำเป๋นเรื่องก๋านปฏิบัตินี่นะ บางทีญาติโยมตังหลาย ก๋านตี้เฮาจะฮู้จะหันธรรมะ มันบ่ใจ้จะใจ๋ฮ้อน ทำครั้งเดียว ปฏิบัติครั้งเดียว ครั้งสองครั้ง มันบ่ใจ้ว่าจะได้เตื้อ จะต้องทำไปบ่อยๆ ทำไปเจี่ยๆ ทำไปใจ้ๆ เฮาจะผ่อหันได้ว่า มันมีฮ่อมตี้จะเยียะหื้อเฮาสำเร็จได้นะ ผลจะต้องเกิดขึ้นมาหื้อได้ จากประสบก๋ารณ์ตี้เฮาได้หัน ตี้เฮาได้ทำ บ่ว่าก๋ารงานอะหยังก็ต๋าม แม้ว่าสิ่งนั้นจะยาก แต่อาศัยก๋านทำบ่อยๆ อะ หมั่นเข้า หมั่นเข้าจ๋นคล่อง จ๋นบ่ยาก บ่หนาใจ๋ ก็ทำหื้อจ๋นได้ เป๋นจ๋นได้ สำเร็จจ๋นได้ พื้นตี้มันเป๋นหลุมเป๋นโม่งขรุขระ แต่เฮาก็อาศัยขัดไปขัดมา เป๋นร้อยเป๋นปันเตื้อ มันก็เรียบ มันก็เงา ทำแล้ว เฮาก็สำเร็จได้ ฉะนั้น ก๋านปฏิบัติมีโอกาสตี้จะหื้อผล เกิดความสงบ เกิดปัญญา ถ้าเฮาใจ๊ความเปียรหื้อนัก ทำบ่อยๆ ทำแล้วทำอีก ทำอยู่อย่างนั้น อย่างตื่นเจ๊าขึ้นมาไหว้พระกั๋นอยู่นั้นน่ะ มุ่นเอา จะไปตวยใจ๋มัน ก๋านหลับก๋านนอนนี่ มุ่นเอา ทำแล้วทำอีก สวดมนต์ สวดอยู่หั้นน่ะ สวดทุกวันเลย ปฏิบัติ นะ จะไปกึ๊ดว่าเฮานี้คงบ่มีวาสนา เฮาบ่มีบารมี วาสนาเฮาบ่มี จะไปกึ๊ดอย่างอั้น ตราบใดตี้เฮายังมีความเปียร เฮาจะไปท้อ นะ เฮาบ่ท้อ ความสำเร็จย่อมมี ก๋านปฏิบัติ ก๋านทำความเปียรนั้น มันก็ต้องเปียรอย่างถูกต้องตวย ถ้าไปมีความเปียรบ่ถูกต้องก็บ่ได้ผลเหมือนกั๋น ก๋านทำความเปียรก็ต้องมีปัญญามาประกอบ มีความฮู้ความเข้าใจ๋ ปฏิบัติหื้อตรงหื้อถูกต้อง ทีนี้เฮาปฏิบัติ เฮาเจริญวิปัสสนา คือก๋านปฏิบัติเปื้อฮู้แจ้งหันจริง เปื้อชำระจิตใจ๋หื้อสะอาดหื้อบริสุทธิ์ วิธีก๋านปฏิบัติจะต้องมีรูปมีนามเป๋นอารมณ์ เป๋นตางเดิน หรือว่าเป๋นกรรมฐาน หรือเป๋นตี้ตั้งของสติ เปิ้นฮ้องสติปัฏฐานสี่ ฐานของสติ ปัญญาเจริญวิปัสสนาต้องเอาฮูปเอานามมาเป๋นกรรมฐาน กรรมฐานก็คือตี้ตั้งของก๋านกระทำ ตี้ตั้งของสติ สติคือตั๋วระลึก สัมปชัญญะคือความฮู้สึก ความฮู้สึกตั๋วต่อฮูปนาม คือเอาสติไประลึกตี้ฮูปนามไว้ มันเถิงจะเกิดวิปัสสนา เพราะวิปัสสนาก็คือปัญญา หรือว่าความฮู้แจ้งหันจริง ก๋านตี้จะฮู้แจ้งหันจริงได้ มันก็จะต้องหมั่นผ่อของจริง พิจารณาของจริง ของจริง ในภาษาธรรมนี่เปิ้นฮ้องว่าปรมัตถธรรม แยกออกมาเป๋นฮูปธรรมนามธรรม ฉะนั้นท่านผู้ฟัง ก๋านกำหนดของจริงก็คือต้องไปกำหนดฮู้ตี้ฮูปแล้วก็นาม ถ้าเฮาพิจารณาผ่อฮูปผ่อนาม ผ่อฮูปผ่อนามบ่อยๆ ทำไปต่อเนื่อง ทำไปใจ๊ๆ เนืองๆ เอาเข้า เอาเข้าแล้ว เฮาก็จะเกิดความฮู้แจ้งขึ้น ฮู้จักว่าอะหยังเป๋นฮูป อะหยังเป๋นนาม ฮูปเป๋นอย่างใด นามเป๋นอย่างใด ฮูปนามมีลักษณะอย่างใด แต่ละอย่างแต่ละชนิดต๋ามความเป๋นจริง ความเป๋นจริงของฮูปนามก็คือว่า เขามีความเสื่อมอะ ฮูปนามนี่มีลักษณะเสื่อมสลาย แตกสลาย เกิดดับ เกิดดับ เป๋นอนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ดับไป อยู่อนิจจังก็คือความบ่เตี้ยง เปลี่ยนแปลงไป ทุกขังก็คือทนอยู่ในสภาพเดิมบ่ได้ อนัตตาก็คือบังคับบัญชาบ่ได้ ก๋านปฏิบัตินี่ก็จะต้องหื้อหันฮูปนามเกิดขึ้น หันความเกิดดับ ตี้เป๋นอนิจจัง ทุกขัง อนัตตา ปฏิบัติไป อันนี้ต้องหื้อเกิด ต้องหื้อหัน อนิจจัง ทุกขัง อนัตตา มันมาจากความเกิดดับ ถ้าเฮาหันสภาพตี้มันบ่เกิดบ่ดับ มันอยู่เฉยๆ อนิจจัง มันก็บ่มีบ่ปรากฏ ทุกข์ก็บ่มีบ่ปรากฏ อนัตตาก็บ่มีบ่ปรากฏ นิ่งเฉย บ่เปลี่ยนแปลงอะหยัง ลักษณะก๋านเปลี่ยนแปลงคือสภาพมันต้องเกิดดับ เกิดขึ้นแล้วเปลี่ยนแปลงไป ดับไป อันนั้นน่ะ มันมีลักษณะเปลี่ยนแปลง มีลักษณะตี้เป๋นตุ๊กข์ก็คืออยู่สภาพเดิมบ่ได้ อย่างญาติโยมเขาเป๋นตุ๊กข์ นอนเป๋นตุ๊กข์ อยู่สภาพเก่าบ่ได้ ต้องลุกมานั่ง นั่งเมินๆ ก็อยู่สภาพเดิมบ่ได้ ต้องเตียว เตียวเมินๆ ก็บ่ได้ ต้องนั่ง นั่งเมินๆ ก็บ่ได้ ก็ต้องนอน อันนี้คือสภาพตี้มันเป๋นตุ๊กข์ อยู่อย่างเก่าบ่ได้ เกิดแล้วก็บ่สามารถจะตั้งอยู่ในสภาพเก่าได้ อนัตตามันก็มีความตุ๊กข์นั่นน่ะ คือทนอยู่ในสภาพเดิมบ่ได้ หมายถึงว่าถ้ามันทนอยู่ได้ มันก็ต้องบังคับได้ ทีนี้ถ้าจะบังคับมันก็บังคับบ่ได้ มันจะเกิดบังคับบ่ได้นะ มันก็เกิดก็บ่ได้ บังคับก็บ่ได้ อันนี้เปิ้นฮ้องว่าเป๋นอนัตตา บ่ใจ้ตั๋วตนของเฮา สิ่งหมู่นี้มันเกิดขึ้น มันดับไป มีแล้วหายไป เป๋นไปต๋ามเหตุต๋ามปัจจัย บ่ได้อยู่ในอำนาจของใผ ก๋านปฏิบัติต้องหื้อเป๋นไปหื้อหันอย่างอี้ หันอนิจจัง หันตุ๊กขัง หันอนัตตา คือหันฮูปหันนามตี้เกิดตี้ดับ ฉะนั้นจะหันฮูปนามเกิดดับ ก็ต้องก๋ำหนดไปตี้ฮูปนามนั้นน่ะ ต้องพยายามเจริญสติเข้าไปผ่อฮูปผ่อนาม ถ้าเฮาไปผ่ออย่างอื่นนี่ มันบ่หันต๋ามความเป๋นจริง หันแต่ว่ามันเป๋นของป๋อมนะ จะหันต๋ามความเป๋นจริงบ่ได้ จะฮู้ไปต๋ามป๋อมๆ นั้นนะ เฮาต้องเว้นของป๋อม ต้องละของป๋อม มาผ่อของจริง ของป๋อมตี้ว่านี่คือสมมุติตี้เปิ้นบัญญัติขึ้นมา ของป๋อมนี่ มันจะว่าจริง มันก็จริงโดยสมมุติ จริงโดยสมมุติ ตี้จาวโลกตังหลายตกลงกั๋น แต่งตั้งหื้อเฮา ว่าอันนี้เป๋นคน อันนี้เป๋นสัตว์ อันนี้เป๋นป้อจาย อันนี้เป๋นแม่ญิง อันนี้เป๋นต๋า อันนี้เป๋นแขน นะ อันนี้เป๋นฮูดัง อันนี้เป๋นหัว ไปต๋ามภาษา ฝรั่งฮ้องแขนไปอย่าง มือ หมู่แขก หมู่คนจีน หมู่ต่างประเทศ เปิ้นก็มีจื้อของเปิ้น เปิ้นก็บ่ฮ้องเหมือนกั๋น ป้อจายฝรั่งก็ฮ้องแหมอย่าง แม่ญิงฝรั่งก็ฮ้องแหมอย่าง สัตว์ต่างๆ ก็ฮ้องแตกต่างกั๋นไป เป๋นต๋า เป๋นหู เป๋นจื้อนั้นจื้อนี้ อันนี้ถามว่าจริงก่อ ต๋าจริงก่อ ก็จริง แต่สมมุติ ตี้แต๊แล้วบ่ใจ้ตั๋วใจ้ต๋น บ่มีความเป๋นป้อจาย บ่มีความเป๋นแม่ญิง ความจริงตี้มันบ่มี มันก็จริงเหมือนกั๋น จริงโดยสมมุติ อย่างแขนเฮาเนี่ยนะ ถ้าใผจะไปฮ้องว่าขา อันนี้ก็บ่ตรงความเป๋นจริง แต่ความเป๋นจริงแล้วก็เป๋นเรื่องสมมุติ รูปร่างสัณฐานก็สมมุติ อาศัยจิตตี้มาบรรจุความฮู้ต่างๆ มาบันทึกว่าอันนี้เป๋นแขน อันนี้เป๋นมือ ก๋ายของเฮาเป๋นรูปร่างสัณฐาน ความหมายโดยสมมุติ หมายความว่ามันยาว มันสั้น มันหยาบ มันละเอียด มันสูง มันต่ำ มันป่อง มันยุบ เนี่ย อันนี้มันสมมุติ มันเป๋นเรื่องความจริงโดยสมมุติ ตี้เฮายึดติดมาเมินแล้ว เฮายึดติดเพราะเฮาโดนอวิชชามาบัง ด้วยความบ่ฮู้ ถ้าเฮาบ่อาศัยสัพพัญญูของพุทธเจ้า บ่อาศัยกำสอนพุทธเจ้า เฮาบ่ฮู้เลย เฮาก็บ่ฮู้ว่า ตี้ยาวตี้สั้นนั้นเป๋นเรื่องสมมุติ จิตเฮาไปฮับความสมมุติขึ้นมา รูปร่างสัณฐาน มนกา เป๋นเหลี่ยมกา อันนี้ก็เป๋นเรื่องสมมุติ ถ้าเฮาบ่ได้ฟังธรรม เฮาก็ถ้าจะกึ๊ดว่ามันเป๋นของจริง เฮาก็ฮู้นี่ว่ามันยาว มันสูง มันต่ำ มันเข้า มันออก อันนั้นคือก๋านตี้เฮาติดในสมมุติ เฮาก็ต้องนึกว่ามันเป๋นของจริงอย่างอั้น แต่พระพุทธเจ้าเปิ้นแสดงว่ามันเป๋นของบ่จริง จริงโดยสมมุติ เป๋นเรื่องหลอก เป๋นความหลอก เป๋นสมมุติ มันเป๋นเรื่องตี้จิตเฮาบันทึกเอาไว้บ่ดาย ปรุงแต่ง ต้านผู้ฟัง อู้ไปก็ม่วนไปเนาะ ตึงได้อู้แหมนักอยู่ วันพูกก็ยังจะได้มาปะกั๋นอยู่ วันพูกวันจันทร์ซ้ำเมิน วันพูกเฮาก้อยมาอู้กั๋น ต่อจากวันนี้ จริงโดยสมมุติเป๋นอย่างใดเนาะ เฮาก้อยมาอู้กั๋น ต๋อนนี้เวลาตี 3 กับ 50 นาที อ้าว วันนี้จะไปแม่แจ่มวะ ศรัทธา จะออกเดินทาง 8 โมงนะ จะเดินทาง 8 โมง ก็ไปแม่แจ่ม งานประชุมเพลิงศพท่านอาจารย์อุดร คุณานันโท อดีตผู้อำนวยการสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม คืนก่อนนั้นก็ไปเทศน์ วันตี้ 6 ไปเทศน์ละ ตะวาก็มาพักตี้วัด วันนี้ก็ไปแถม ตะวันตี้ 6 ตะวาวันซืนนี้ ออก 5 โมงแลง ไปเถิงปู๊นทุ่มพอดี ประมาณ 2 ชั่วโมง ขับรถนั่งรถสบาย วันนี้ออก 8 โมง ก็คงเถิงปู๊นประมาณ 10 โมงป๋ายเนาะ เปิ้นทำพิธีก็ประมาณ 10 โมงเกิ่ง 10 โมง ประมาณ 10 โมง เปิ้นทำพิธีกั๋น ปู๊น เปิ้นจะประชุมเพลิงก็เวลาประมาณบ่าย 2 บ่าย 3 ปู๊น ภาคบ่ายก็ยังมีก๋านประกอบพิธีอยู่ ก็เอิ้นเจิญจวนญาติโยมตังแม่แจ่มเนาะ วันก่อนคนก็ไปหลายนะ วันนี้ก็ส่ำนักส่ำหลายเนาะ แม่ขันแก้ว เปิ้นมาตักมาอู้ฟังเถิงวันในนามแม่แจ่ม เปิ้นว่า แต่คนฟังหลายนะ ปี้น้องศรัทธาตังแม่แจ่มนี่เปิ้นฟังหลาย แต่เปิ้นบ่โทร เปิ้นบ่ถนัดโทร เปิ้นฟังกั๋นนักกั๋นหลาย แต่ว่าเปิ้นบ่ถนัดโทรนะ ก็ขออนุโมทนา เหลือเวลาแถมหน้อยก่อนตี้จะยกเวลาถวายท่านพระครูวรธรรมนาถ วันนี้ท่านพระครูก็มาต่ออาตมาภาพ ท่านพระครูวัดหนองเหียงเนาะ เปิ้นจะมาต่ออาตมา ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอนเนาะ 0998366322 วันนี้วันตี้ 8 ไปแม่แจ่ม 9 10 11 วันตี้ 11 ก็วางศิลาฤกษ์สร้างเจดีย์ตี้วัดกิ่วแลน้อย ตำบลบ้านแม่ อำเภอสันป่าตอง ส่วนดอยนางแก้วนี่เปิ้นเลื่อนไปก่อน บ่มีก๋ำหนดเตื้อเน่อ เลื่อนแต่ไม่เลิกนะ เลื่อนไปก่อนแต่ไม่เลิกนะ เลื่อนไปโดยตี้บ่มีก๋ำหนดเตื้อ วันตี้ 11 นะ วัดกิ่วแลน้อย บ้านแม่ 18 ก็วางศิลาฤกษ์สร้างเจดีย์กับโบสถ์วัดมงคลวารี ตำบลขวงเปา อำเภอจอมตอง 26 พฤศจิกา ก็ยกยอดฉัตรเจดีย์ชเวดากองจำลองตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 26 พฤศจิกายน ก็เจิญจวนญาติโยมทุกท่านทุกคนเนาะ เอา 0998366322 เจริญปอน จากเจ้า คุณลุง พระครู จากตี้ไหน หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เจ้า ว่าจะใด ฟังชัดดีกา เจ้า โมทนาเน่อ เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหนตังใด เจ้า จากยาแดงป่าคอยใต้เจ้า ป่าคอยใต้ อ๋อ ป่าคอยใต้ แม่ริมปู๊นน่ะ เจ้า เจ้า โมทนา ค้าขายเนี่ยกะลุกแต่เจ๊าละ เออ เออ ดีละ เจ้า ฟังตึงวันเนาะ เจ้า งาออกไปยังออก ก็ขายงา ขายเห็ด ขาย เออ ข้าวต้มข้าวสารเลยเจ้า ดีกะ อนุโมทนาตวย งาตี้เปิ้นเอาอัน เอานึกข้าวนะกะ ฮะ เจ้า เจ้า งาดำ ข้าวใส่เกลือ ข้าวนึกงา ข้าวมันกิโล 25 บาทอะ เดียวอะ ข้าวใหม่หอมเนี่ย ข้าวใหม่แล้วเอามานึกงาแหมก็เพิ่มมูลค่าขึ้นมา เจ้า เนาะ เจ้า เออ ขายไปเนี่ยเนาะ ดีแล้วกะ เจ้า โมทนา สบายใจ๋ฟังต้านละเจ้า เออ ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ เจริญปอน นมัสการเจ้า อ้าว เจ้า ว่าจะใดแม่ครู เจ้า แม่ครูลาวัลย์ แม่นบ่เจ้า ฟังชัดดีเนาะแม่ครู ฟังชัดเจนดีเจ้า ฟังสถานีไหน คลื่นใด อ๋อ บ้านอะหยังก็ 103 บ้านโฮงงัว เจ้า บ้านโฮงงัว แดนดินถิ่นล้านนาเนาะ เจ้า โมทนา วันนี้ฟังอันคนล่วงทุกข์ได้เพราะความเพียรมาท่านครูเนาะ อันนี้แน่นอนแล้ว เจ้า ฟังตึงวันนะเจ้า คนดีมีสุข สายต่อไป 0998366322 เจริญปอน นมัสการครับผม โทรจากตังใด ผมบุญศรีญาณะ อ๋อ นะครับ โทรมาจากอำเภอแม่อายครับ ป้อบุญศรี ฟังชัดเจน เข้าใจ๋ดีครับ เออ ยินดีเน่อ ป้อบุญศรี ครับผม อยู่ดีมีสุข ครับ คนน้อย คนน้อยเน่อ เจริญปอน ไหว้สาครับ อ้าว ป้อบุญมี เมืองก๋าง ครับ จากเมืองฝางก็มาเมืองก๋างจอมตอง ครับ โอ้ วันนี้ท่านไปแม่แจ่มเนาะ เออ ก็เดี๋ยวแล้ววัดแล้วก็ เลิกวัดแล้วก็ อ๋อ โมทนา ครับ เป็นกำลังใจท่านเด้อครับ สายต่อไป เจริญปอน ติดแล้ว เจริญปอน อู้ดังแถมน้อย นมัสการเจ้า เออ อี้กะ ยายพรกะ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ลุกเจ๊าตึงวันนู่นแต่ ยายพรนี่ โมทนา ฝนตกเหรอจ๊ะพวก มีฝนสักเม็ดเลย บ่ตกเลย ว้ามา ว้ามาครับ เดี๋ยว จุ่มเย็น ขนาดตึงฝนตึงลมอะ มี ตังเพ่มีหอ จุ่มเย็นดี บ้าน ลมนะ ฝนก็ตกอะ โมทนาเน่อ เอาละ หมดเวลา เวลา